హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్. ఈరోజు ఇంపార్టెంట్ కరెంట్ అఫైర్ గురించి తెలుసుకుందాం. ఇండియాస్ గ్రీన్ అమోనియా మూమెంట్. గ్రీన్ అమోనియా అంటే ఏంటి? అమోనియా సాధారణంగా ఎరువు తయారు చేస్తారు, కానీ గ్రీన్ అమోనియా అంటే సౌరశక్తి, గాలిశక్తి, నీటి ఎలక్ట్రానిక్స్ ద్వారా ఉత్పత్తి చేసిన గ్రీన్ హైడ్రోజన్ వంటి మారకపార పనులలో తయారు చేయబడింది. ఇది ఉత్పత్తి సమయంలో కార్బన్ ఉద్గారాలను విడుదల చేయదు. ఈ గ్రీన్ అమోనియా యొక్క ప్రముఖ కంపెనీలు మరియు ప్రాజెక్టులు. భారతదేశంలోని పలు పెద్ద కంపెనీలు గ్రీన్ అమోనియా రంగంలో పెట్టుబడులు పెడుతున్నాయి. అవి రిలయన్స్ ఇండస్ట్రీస్, అదానీ గ్రూప్, ఇండియన్ ఆయిల్ కార్పొరేషన్, ఎన్టీపీసీ లిమిటెడ్. గుజరాత్, రాజస్థాన్, తమిళనాడు వంటి రాష్ట్రాల్లో భారీ గ్రీన్ హైడ్రోజన్ మరియు అమోనియా ప్లాంట్ ప్రణాళికలు ఉన్నాయి. భారతదేశంలోనే గ్రీన్ అమోనియా ఉద్యమం ఎందుకు? భారతదేశం ప్రపంచంలో అతిపెద్ద ఎరువుల వినియోగంలో ఒకటిగా హైడ్రోజన్ దిగుమతులపై ఆధారపడుతుంది. 2070 నాటికి నెట్ జీరో లక్ష్యం ప్రకటించింది. ఈ లక్ష్యాన్ని సాధించడానికి ప్రభుత్వం నేషనల్ గ్రీన్ హైడ్రోజన్ మిషన్ను ప్రారంభించింది. ఈ గ్రీన్ అమోనియా యొక్క ప్రయోజనాలు: కాలుష్య రహిత ఇంధనం, ఎగుమతుల ద్వారా విదేశీ మారక ద్రవ్యం, ఎరువుల తయారీలో స్వదేశీ ఉత్పత్తి, శక్తి భద్రత. థ్యాంక్ యూ ఫర్ వాచింగ్. సబ్స్క్రైబ్ ఫర్ మోర్ ఇన్ఫర్మేషన్.